నమస్కారం అండి అందరికీ. మేము ఆస్టిన్ టెక్సస్ లో ఉన్న సంగతి మీ అందరికీ తెలుసు కదా. ఇదేమో మంచు ప్రదేశం కాదు, కనీసం చల్లగా కూడా ఉండదు. అయినా కూడా ఈసారి మాకు మంచు తుఫాన్ అన్నమాట. ఇక్కడ ఎప్పుడో 1966 లో వచ్చిందట ఇట్లా. అప్పుడే మాకు 24 hours కరెంట్ లేకుండా ఉన్నామండి. కానీ కరెంట్ లేకుండా ఉంటే ఈ ఫోన్లు టీవీలు ఏమీ ఉండవు కదా. కానీ బాగా ఎంజాయ్ చేసాం మేము పిల్లలు. కొద్దిగా చలి వేసింది కరెక్టే, కానీ అన్ని వెచ్చటి బట్టలన్నీ వేసేసుకొని కూర్చున్నాం అనమాట. బోల్డ్ పడింది, రాత్రంతా కురిసింది మంచు. ఇలా మంచు కురుస్తుంటే నాకు ఒక పాత పాట గుర్తొస్తోంది. పాడమంటారా? నేను మరీ అలా గట్టిగా అడిగితే మీరు వద్దంటారా ఏంటి? పాడతాను, వినేసేయండి. మంచు కురిసే వేళలో మల్లె విరిసేదెందుకో, మల్లె విరిసే మంచులో మనసు మురిసేదెందుకో, ఎందుకో ఏ విందుకో ఎవరితో పొందుకో, ఎందుకో ఏ విందుకో ఎవరితో పొందుకో, మంచు కురిసే వేళలో. బాగుందా అండి? ఏదో వచ్చినట్టు పాడాను. 24 గంటలు పవర్ లేకపోయేసరికి అన్నీ ఆగిపోయాయి, ఎక్కడ పనులు అక్కడ. ఛార్జింగ్ ఏమో కార్ ఆన్ చేసి, గరాజ్ లో కార్ ఆన్ చేసి ఛార్జ్ చేసుకున్నాం ఫోన్స్. మరి స్టవ్ కూడా అది ఎలక్ట్రిక్, అందుకనే ఫుడ్ వండుకోవడానికి కూడా లేదనమాట. నేనేమో పెసరట్లు వేద్దామని పెసలు బియ్యము నానబెట్టాను. నానబెట్టి చక్కగా రుబ్బుకొని వేసుకుందామని అనుకున్నానో లేదో కరెంటు పోయింది. సరే పొద్దున వండుకున్నది ఏదో కాస్త ఉంటే రాత్రికి పిల్లలకి పెట్టేశాను. మేమేముంది ఫ్రూట్స్ తిన్నాం అంతే. మంచేమో గాని రాక వచ్చి స్టేట్ మొత్తాన్ని ఒక ఊపు ఊపేసిందండి. అసలు కరెంటు లేదు, వండుకోవడానికి లేదు, షాపులు లేవు ఏమన్నా తెచ్చుకుందామంటే. మరి అక్కడ కూడా పవర్ లేకపోతే వాళ్ళు కూడా ఏం చేస్తారండి. అందుకని షాపులు లేవు, ఏమీ లేవు. ఏదో ఒక 24 hours అలా గడిపేశాము. స్నో చూసారా ఎంత పడిందో? ఇది మా పాటియో అండి, చూసారా ఇంకా పడుతూనే ఉంది. ఈ వీడియో తీసే టైంకి పడింది, ఇప్పుడు అంత పడట్లేదు. కాకపోతే చల్లగా ఉందన్నమాట. రేపు మళ్ళీ మాకు ఫ్రీజింగ్ రెయిన్ అంటున్నారు. ట్యూస్డే వెనస్డే కాస్త దాటేస్తే పర్వాలేదు, ఇంకా వెదర్ నార్మల్ అయిపోతుంది. ఇది మా ఎంట్రన్స్ దగ్గర స్నో అన్నమాట. చూడండి ఎంత పడిందో. ఇంత స్నో పడింది కదా అని సరదాగా అందరం స్నోమ్యాన్ చేసాము. ఇక రుబ్బుకున్న పిండి విషయానికి వస్తే అది పాడైపోకుండా మేము కూడా తినాలి కదా. అందుకని డిన్నర్కి ఇలా ఆలోచన వచ్చింది. ఫైర్ ప్లేస్ ఉంటుంది కదా ఇంట్లో, దాన్ని మనం ఎందుకు వంటకి స్టవ్ లాగా వాడకూడదని ఒక ఐడియా వచ్చి దాన్ని ఆన్ చేసామన్నమాట. సో ఇలా సరదాగా నాకు ఇవాళ ఈ కరెంటు పోవడంతో కట్టెల పొయ్యి మీద వంట ఎలా ఉంటుందో ఇవాళ నాకు తెలిసొచ్చింది. కాకపోతే ఇది కాస్త మోడర్న్ కట్టెల పొయ్యి. ఆ ఫైర్ ప్లేస్ లో కింద ఒక ప్యానల్ లాగా ఉంది. అది ఓపెన్ చేస్తే ఫైర్ ఎట్లా ఆన్ చేయాలో అక్కడ నాకు ఇన్స్ట్రక్షన్స్ కనిపించాయి. మాకు ఒక 15 నిమిషాలు పట్టింది చూసి అర్థం చేసుకొని. వైర్లతో పని కదా, ఏమన్నా అయితే మళ్ళీ కష్టం అని చెప్పి చూసి ఆన్ చేసాము. అలా ఆన్ చేసుకొని 2 దోశలు వేసుకున్నామో లేదో పవర్ వచ్చింది. అమ్మయ్యా అనుకుంటూ ఆ దోశలు అట్లా వేసుకొని తిని ఎక్స్ట్రాగా మీల్స్ చేసి పెట్టుకున్నాను. ఫ్రీజింగ్ వాతావరణంలో పైప్ లైన్ లో వాటర్ మట్టుకు ఎట్లా ఉంటాయి, పైప్ లైన్ లో వాటర్ కూడా ఫ్రీజ్ అయిపోయాయి. మాకు ఫ్రీజ్ అయిపోయి అన్ని బర్స్ట్ అయిపోయాయి పైప్ లైన్స్ అన్ని. అందుకని చెప్పి ఇప్పుడు మాకు వాటర్ ఆపేశారనమాట అపార్ట్మెంట్స్ లో. ఇలా వెచ్చదనానికి ఫైర్ ప్లేస్ ఆన్ చేసుకొని కిటికీలన్నీ బెడ్షీట్లు చీరలతో కప్పేశామన్నమాట, చలి లోపలికి రాకుండా. ఏదో కొంతన్నా నియంత్రించొచ్చని. ఇలా వీలున్న అన్నిట్లోకి
స్నో తవ్వుకొని తెచ్చుకుంటున్నాం అన్నమాట. చూసారా, పైనుంచి ఐస్ అయిపోయింది. మామూలు గరిటెతో కొట్టేస్తే వచ్చేసింది అనమాట. పై లేయర్ ఒక్కటే ఐస్ ఫామ్ అయింది, లోపలంతా మెత్తగానే ఉంది స్నో. సో ఇప్పుడు అది వీలున్నంత వరకు మొత్తం తెచ్చుకొని ఇప్పుడు దాన్ని మెల్ట్ చేసుకొని వాటర్ చేస్తామన్నమాట. అలాగే మా కమ్యూనిటీలో ఉన్న స్విమ్మింగ్ పూల్ నుంచి కూడా వాటర్ తెచ్చుకున్నాము ఒక రోజు. మరేం చేస్తాము, నీళ్లు లేవు కదా. ఇంకా చూసి చూసి మేము హోటల్కి షిఫ్ట్ అయ్యాము. అవండి మా టెక్సాస్ మంచు కబుర్లు. నచ్చాయా మీ అందరికీ? ఇప్పుడు కొత్తగా కోవిడ్ లాగా స్నోవిడ్ అని మొదలైందండి. COVID-19 కదా, వీఆర్ ఆల్ స్నోవిడ్ 21 సర్వైవర్స్.